ร่ำรวยมากด้วยโชคลาภค่ะพี่น้อง ก่อนอื่นก็ขออนุโมทนาสาธุเนาะค่ะ ในทุกๆบุญที่ได้เดินทางไปเฮ็ดมา ขอให้ไปซ่อยหนุนดวง เปิดโชคเปิดลาภให้พี่น้องเอฟซี พี่น้องเบิดสุผู้สุคนค่ะ อนุโมทนาสาธุบุญอีกครั้งค่ะพี่น้อง สาธุ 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 ก่อนอื่นก็ขออนุโมทนาสาธุเนาะค่ะ กับพี่น้องสายบุญ พี่น้องเอฟซีเนาะค่ะ บางท่านเนาะค่ะ ที่ฝากปัจจัยมาทำบุญตามสถานที่ต่างๆเนาะค่ะ ทักเข้ามาหลังบ้านเนาะค่ะ ฝากคุณเจี๊ยบหยอดตู้ ค่าน้ำค่าไฟวัดแหน่เนาะค่ะพี่น้อง ก็ขออนุโมทนาสาธุค่ะพี่น้อง แนวทางรัฐบาลก็ขอให้แตกสามตัวตรงบนล่างเด้อค่ะพี่น้อง รวยๆ ผู้ใดที่เป็นหนี้เป็นสินอยู่ ก็ขอให้มีเงินใช้หนี้ใช้สินค่ะพี่น้อง เป็นกำลังใจให้เบิดสุผู้สุคนเนาะค่ะ ที่กำลังท้อแท้อยู่เด้อ ขอให้พี่น้องผ่านพ้นอุปสรรคต่างๆนานาไปได้ด้วยดีเนาะค่ะพี่น้อง คนซื่อเจี๊ยบบ่มีหยังเนาะค่ะ นอกจากพาทำบุญสร้างบารมีให้เจ้าของเนาะค่ะพี่น้อง พี่น้องบางคนเนาะค่ะ ถามเข้ามาว่าเฮ็ดจั่งใดถึงสิมีโชคมีลาภ เฮ็ดจั่งใดจั่งสิมีเงินใช้หนี้ใช้สินเนาะค่ะ ถ้าอยากมีโชคมีลาภก็เว้าเสมอเนาะค่ะ ทำบุญสร้างบารมีให้เจ้าของเด้อพี่น้อง แล้วก็ปฏิบัติสวดมนต์เจริญภาวนาให้เจ้าของ เฮ็ดได้ชีวิตเปลี่ยนแน่นอน ล้านเปอร์เซ็นต์ค่ะพี่น้อง บางท่านก็ถามเข้ามาว่าเฮ็ดจั่งใดจั่งสิมีเงินใช้หนี้ใช้สิน ก็ทำงานเนาะค่ะพี่น้อง คนเฮาทำงานมันบ่อดตายเนาะค่ะ มีเงินใช้หนี้แน่นอนเนาะค่ะ ถ้าอยากมีเงินแบบเดินสายทำบุญ เฮ็ดจั่งใด ถามเข้ามาอีกเนาะค่ะพี่น้อง ก็ตอบอย่างเดียวเนาะค่ะพี่น้อง คือทำงานแล้วก็ทำบุญควบคู่กันไป ชีวิตเปลี่ยนล้านเปอร์เซ็นต์ ก็หลายคำถามหลายสิ่งหลายอย่างเนาะค่ะ บางเทื่อตอบได้ข้อยก็ตอบ บางเทื่อตอบบ่ได้ข้อยก็อยู่ซื่อๆเด้อพี่น้อง บางคนทักเข้ามาหลังบ้าน ขอเลขอย่างเดียว บ่ร่วมทำบุญ ให้ได้ก็สิให้เนาะค่ะ ให้บ่ได้ก็สิอยู่ซื่อๆเนาะค่ะพี่น้อง ขอซ่อยเหลือพี่น้องสายบุญที่ร่วมสร้างบารมีมาก่อน ในระยะ 2 ปีนี้ เพิ่นศรัทธาข้อย เพิ่นซ่อยสร้างบุญสร้างบารมี ได้โชคได้ลาภไป เพิ่นก็บ่อยู่ซื่อๆ เพิ่นก็ซ่อยทำบุญสร้างบารมี ให้ข้อยซ่อยคนประเภทนี้